มาอีกแล้ว มาอีกแล้ว มาฮอดแล้ว สบายดีพี่น้องทางยูทูบสู่ผู้สู่คน เบลเยียม เมืองนอกเมืองนา แคนาดา ฟินแลนด์ อังกฤษ ฝรั่ง อยู่แถวฝั่ง พี่น้องไทย ลาว หนุ่มและสาว เขมร พม่า เขาก็ว่าสบายดีสู่คน พ้อกับข้อยอีกแล้ว ลิงเล็ก วันนี้ลิงสิพามากินนี่พี่น้อง ตำบักหุ่ง ตำบักหุ่งใส่ปลาหมึก ใส่เม็ดกระถินนำ กระถินริมรั้ว สะตอหน่อย สะตอหน่อย มีสลัดคอสคือเก่าเด้อครับพี่น้อง จวดจาดนำลิงเล็ก มีขนมเส้นนำ ขนมเส้น ก่อนอื่นเป็นกำลังใจลิงเล็กนำแหน่เด้อครับ เพื่อนใหม่ที่แวะเข้ามากะจับมือลิงเล็กนำแหน่ จับมือแล้วใจเย็นจักหน่อยเนาะครับ เว้นระยะห่าง ช่วงนี้โควิดมาแฮงคือเก่าละ เดี๋ยว 3 วันลิงเล็กไปหาถึงบ้าน ไปแน่นอน ถึงสิช้าแต่ก็ชัวร์เนาะ นี่ขนมเส้นเฮา วางใส่เลยพี่น้อง นี่วางนี่ ขนมเส้นอันเป็นติ้วเป็นติ้วว่าติ เดี๋ยวเอาใส่หลายมันสิดูดน้ำเด้อ ขนมเส้นมันดูดน้ำ แพ็คหนึ่ง 15 บาทพี่น้อง ป้ามันติดมือเด้อพี่น้อง จวดจาดเด้อ แซ่บบ่แซ่บมาลองจวดเบิ่งพี่น้อง ขออนุญาตใช้มือคือเก่าเด้อครับ ลงมือได้ มันบ่มีอันนั้นแหม มื้อนี้บ่มีผักพลูคาว บ่ได้เก็บมา ร้านแม่เฒ่าก็บ่มา เอิ้นมาสู่ผู้สู่คนเด้อครับ ไผกล้ากินนำลิงมากินโลด เอามือยุ้ม พี่น้องได้หยังกินน้อครับ แซ่บๆ คันมื้อใดกินตำแล้วคือว่าแซ่บ ตำบักหุ่ง ตำบักหุ่ง ปอกปอก จุ่มจุ่ม กล้ามากินบ่ล่ะบัดนี้ อากาศร้อนคัก ฝนก็บ่ตก ทำงานเปิดพัดลมแฮงร้อน อิจฉาพี่น้องอยู่เมืองนอกเลยล่ะ คงสิเย็น กินตำพี่น้อง คนมักตำ กับข้าวบ้านเฮาคันว่าตำ ตำแล้วแล้วโลด แซ่บ ในความรู้สึกนะ ถ้าฝนตกก็สิดี มันร้อน ตกแฮงๆ ไหม จะบ่ต้องมีฟ้าแลบ บ่ต้องมีฟ้าดังลิงย้าน เด้อพี่น้องเด้อ ไปมาสายบ่ทันลิงเลย ลิงเลยกินหมดเด้ ว่าลิงกินยืนหนึ่งได้ลิงเนี่ยก็ได้ ถ้าได้ภูคานำนี่คือสิจั่งซี้ บ่มีภูคาแหม ได้แต่สลัดคอส ถ้าตำละลาบ่มีผักก็บ่มักเด้ ขนาดต้มมาม่ายังกินกับกะปิ แล้วกะปิกินผัก คนดูปลูกพริกมีแต่ตอนพริก กินตำต้องเผ็ดๆ มันจั่งแซ่บ ขนมเส้นเอาใส่ทีละหน่อย ใส่หลายมันดูดน้ำเบิด ตัวน้อยๆ กินเก่งเลยนี่แหละ ขนาดแต่บ่มีไผเลี้ยง เลี้ยงเจ้าของ ถ้ามีคนเลี้ยงเขาบ่เลี้ยงแล้ว กินอีก กินแกง ตัวน้อยกินแกง กินได้ก็บ่อ้วน คน 7 เดือน คนบ่ฮอด 9 เดือน น้อยแต่เกิด เกิดมาเขาก็ปะให้ตาย น้อยๆ สำคัญ เห็นแม่เล่าให้ฟัง ยายว่า ปะให้มันตายซะวะ มันบ่ใหญ่ดอกน้อยๆ นี่ ข้าวน้ำก็บ่กิน มีแต่ไห้ อังแงอังแงอยู่ เขาปะให้ตายอาทิตย์หนึ่งบ่ตาย เอาไปได้เลยต้นเจ้าของ คนอยากใหญ่ ให้ตายก็บ่ตายแล้ว เนาะครับ อยากมาพ้อเอื้อยพ้อน้องอยู่ยูทูบเนาะ ว่าใหญ่แล้ว เรื่องหยังสิตาย เจ้าของเลี้ยงยากเนาะ แม่ก็แม่อยู่กำเนาะ กินหยังก็บ่ได้ คะลำนำลูก จนย่างก็สิล้ม แม่ก็ได้ คะลำนำลิงแหละ ลิงกินนม กินนมแม่ คนเฮาแต่ละคนนี่ต้องมีแนวย้าน ตอนเป็นเด็กน้อย แต่ลิงนี่ย้านคนท้องตอนเป็นเด็กน้อย จำความได้ ไปบ้านตาแหละ บ้านตาบ้านยาย น้าใภ้เพิ่นท้อง เลยถามแม่ว่า แม่ ท้องเพิ่นคือใหญ่ แม่ว่า มีเด็กน้อยอยู่ในท้องเพิ่น ท้องเพิ่นก็เลยใหญ่ แม่ว่า ด้วยความที่แบบว่าลิงเล็กก็เป็นเด็กน้อยสิแหม ลิงเล็กก็ว่าเพิ่นกินเด็กน้อยเข้าไปอยู่ในท้องน่ะแหม ลิงเล็กก็ย้านเพิ่นเอาแท้ว่า ย้านเพิ่นกิน บ่ฮู้เรื่องเนาะ เฮายังน้อย มีเรื่องเล่าอีก กินไปจ่มไป คนมักเว้า เว้าแล้ว คนมักไห้ก็ไห้ คนมักลำก็ลำแล้ว สะใจแฮง มันได้กินตำ อยากมาสองสามมื้อแล้วมะ จักอยากหยังดอกแต่ละมื้อ นอกจากตำ ตำแล้ว หรูสุด สำหรับลิงเล็ก ลิงมัก จุ่มหอนมือ อิ่ม กินหยังหลาย อิ่มแล้วก็พอส่ำนี้เนาะค่ะพี่น้อง คลิปหน้ามื้อหน้าพ้อกันใหม่ สำหรับมื้อนี้คลิปนี้พอส่ำนี้แหละ เป็นกำลังใจเล็กๆนำเด้อครับ